วายความเคารพพระมหาเถรานุเถระ ครูบาอาจ๋ารย์เจ้าจุ๊ต๋นจุ๊องค์ เจริญในธรรม จงได้บังเกิดมีแก่ปี้น้อง ป้อออกแม่ออกศรัทธาสาธุชน พุทธบริษัทตังหลาย ตี้ได้สดับฮับฟังธรรมะ ตางสถานีวิทยุคลื่น FM 104.50 เมกะเฮิรตซ์ และสถานีอื่นๆ วันนี้เสียงธรรมพระธรรมจาริก วัดสลีโสดา พระอารามหลวง โดยอาตมาภาพพระครูปัญญาสังฆการ หรือต้านพระครูพรหมินทร์ ผู้ดำเนินรายก๋านได้มาปะปบกับต้านตังหลาย ในเมื่อค่ำยามเย็น ในวันนี้ ก็จะได้นำธรรมสาระเป๋นบรรณาก๋ารเอามาฝากมาปั๋น กับป้อแม่ศรัทธาสาธุชน พุทธบริษัทตังหลาย เพื่อเป๋นก๋านเข้าเฝ้าพระรัตนตรัย รำลึกเถิงคุณแห่งพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ในเมื่อค่ำยามแลง บางท่านก็ก่ำลังเดินตางกลับบ้านกลับเฮือนก็ดี อยู่ในยานพาหนะรถยนต์ รถมอเตอร์ไซค์ อยู่ในบ้านในเฮือน ทำกับข้าวอาหารก็ดี หรือว่าบางต้านก็เตรียมตั๋วไหว้พระสวดมนต์เมื่อค่ำเมื่อแลง เพื่อหื้อเป๋นมังคละ ก่อนตี้จะเข้าฟังธรรมะวันนี้ ก็จะได้นำศรัทธาญาติโยมได้ปู๋จาพระรัตนตรัย น้อมเคารพครบยำในพระแก้วเจ้าตังสามประก๋าน ในเมื่อค่ำยามเย็นในวันนี้ก่อนเนาะ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันตะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะการัง กะโรมาเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ หันตะมะยัง พุทธานุสสะตินะยัง กะโรมาเส อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ กาเยนะ วาจายะ วะ เจตะสา วา พุทเท กุกัมมัง ปะกะตัง มะยายัง พุทโธ ปะฏิคันหันตุ อัจจะยันตัง กาลันตะเรสัง วะริตุง วะ พุทเท หันตะมะยัง ธัมมานุสสะตินะยัง กะโรมาเส สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ กาเยนะ วาจายะ วะ เจตสา วา ธัมเม กุกัมมัง ปะกะตัง มะยา ยัง ธัมโม ปะฏิคคัณหะตุ อัจจะยันตัง กาลันตะเร สังวะริตุง วะ ธัมเม หันทะ มะยัง สังฆานุสสะตินะยัง กะโรมาเส สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กาเยนะ วาจายะ วะ เจตสา วา สังเฆ กุกัมมัง ปะกะตัง มะยา ยัง สังโฆ ปะฏิคคัณหะตุ อัจจะยันตัง กาลันตะเร สังวะริตุง วะ สังเฆ วันนี้อาตมาภาพได้เดินตางไปหมู่บ้านกานกนก อำเภอสันทราย จังหวัดเจียงใหม่ ไปแสดงธรรมโลกวุฒิ ก็หันว่าเป๋นธรรมตี้เป๋นมงคล ได้มีสาระกำฮู้ตี้ควรตี้จะนำมาฝากมาปั๋นกับบรรดาศรัทธาญาติโยม ในก๋านทำบุญบ้านของศรัทธาตี้บ้านกานกนก อำเภอสันทราย จังหวัดเจียงใหม่ เรื่องของโลกวุฒิ ก็ขอเจิญจวนมวลหมู่เจ้าศรัทธา ป้อออกแม่ออกตังหลาย ได้สดับรับฟัง เพื่อเป๋นมังคละ เมื่อค่ำยามแลง เมื่อค่ำยามเย็นในวันนี้ ณ โอกาสนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทโธ เสฏโฐ ติโลกัสสมิง สัพพะสัตตา หิตัง สังสาระปันธะนัง สิโน อะหัง อันว่าข้าวันตามิ ขอนบน้อมไหว้ ในกาละจุเมื่อ พุทโธ อันว่าพระพุทธเจ้า เสฏโฐ ต๋นประเสริฐ ติโลกัสสมิง กว่าโลกตังสาม กะโรติ ก็กระตำ หิตัง หื้อเป๋นประโยชน์ จะนะ สัพพะสัตตานัง แก่สัตว์โลกตังมวล สังสาระปันธะนัง สิโน อันติดอยู่ในโลกสงสาร มักว่าเป๋นดั่งเจื้อกผูกไว้ บ่ฮู้ได้เถิงนิพพานเต้า มีแต่สัพพัญญู พระพุทธเจ้าหากได้ม้างเสียยังเจื้อกเหล็กอันมัดไว้แล อาหัง อันว่าข้า วันตามิ ก็ไหว้ พุทธัง ยังพระพุทธเจ้า ศิรสา โดยห้วยข้า สัพพตา ในกาละจุเมื่อแล เย จะนา อันว่าคนตังหลายฝูงใดก็ดี แม้นว่าสมณพราหมณ์ต๋นใดต๋นนึ่งก็ดีแล ได้เอาพระพุทธเจ้า เป๋นตี้จั้งตี้เปิ้ง โดยบทว่า พุทโธ เสฏโฐ สุมโน คหัตโถ ส่วนอันว่าคหัตถ์และนักบวชตังหลายฝูงนั้น ก็จักได้ป๊นจากตุ๊กข์โต้ษตังหลายในปัจจุบันหั้นต่อหน้าตันต๋า และอนาคตะไป ไปหน้าจะแล ธัมโม มหา โค รัตนาติ โลเก สังสาระรันโต ปิตรา ยิ สารัตตวา อันว่าพระสัทธรรมเจ้าอันได้ 84,000 ขันธ์ สวากขาโต อันว่าพระพุทธเจ้าเตสนาไว้แล้วดีนัก มหาเมโค รัตนา หากเป๋นแก้วดวงประเสริฐยิ่งนัก อันนำเอาสัตว์โลกตังมวลหื้อป๊นและเถิงฝั่งสมุทรสาครก้ำหน้า คือเวียงแก้ว มหาเนรปาน อันบ่ฮู้เฒ่าฮู้ต๋ายนั้นแล โย ปุคคโล อันว่าปุคคละผู้ใดมีใจ๋ใส่ศรัทธา และเอาพระสัทธรรมเจ้า โดยบทว่ามหาเมโค รัตโน ติโลเก สังสารันโต ปิวาระยัง สัพพะสัตตะนะวา อัปปะมัตตัง ปะนะมามิ ธัมมัง อาหัง อันว่าข้า วันตามิ ศิรสา สัพพะตา ดังนี้ไปใจ้ใจ้ ก็จักป๊นจากกังวลอันตราย ตั้งแต่ปัจจุปันนะอันนี้และอนาคตะไป ไปหน้าตราบต่อเต้า เถิงนิพพานเจ้าแต๊ดีหลี บ่อย่าจะแลนา สังโฆ วิสุทโธ วรัตตักขิณโย สันตินทริโย สัพพะมะละปะหิโน กุเณหิ สามิทธิปัตโต อนาสโว ตัง ปะนะมามิ สังฆัง สังโฆ อันว่าพระสังฆเจ้า อันบริสุทธิ์ประกอบด้วยศีล สมาธิ ปัญญา เป๋นสาวกาแห่งพระพุทธเจ้า อาหัง อันว่าข้า วันตามิ ก็ไหว้ยังพระสังฆเจ้า อันหาตี้สุดบ่ได้ ศิรสา โดยหัวแห่งข้า โย จะ พุทธัญจะ ธัมมัญจะ สังฆัญจะ สะระณัง กะโต อะหัง อันว่าข้าก็ถือเอายังคุณพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า ว่าเป๋นตี้เปิ้งแห่งข้าแต๊แล อิมัง โลกัง อันว่าโลกอันนี้ มุญจิสสามิ จุ่งจักป่อยป๊นยังสัพพะตุ๊กข์ตังมวลเต๊อะ เย นะรา อันว่าคนตังหลายฝูงใดแล ได้ฟังธรรมกำสอนแห่งพระพุทธเจ้า อันจื้อว่าโลกวุตถีดวงประเสริฐนี้ ก็จักหากสมฤทธีเป๋นดี ด้วยเข้าของเงินคำแก้วแหวนแสนสิ่ง จ๊างม้าวิ่ง ฆ่าคนมนที มากนักจะแล เต จะนา อันว่าคนตังหลายฝูงนั้นก็จักประกอบไปด้วย อริยธนัง ตังเจ็ดประก๋าน คือว่า สัทธาธนัง สีลธนัง หิริธนัง โอตตัปปะธนัง สุตะธนัง จาคะธนัง ปัญญาธนัง เอเต ธนัง อันว่าเข้าของฝูงนี้แล มีแก่ปุคคละผู้ใด ก็หากจักจ๋ำเริญแก่ปุคคละผู้นั้นจะแล โย ปุคคโล อันว่าปุคคละผู้ใดได้ฟังธรรมอันจื้อว่าโลกวุตถีดวงประเสริฐนี้ ก็บ่ห่อนจักมีอายุหมิ่นสั้นสักภวชาติจะแล โย ปุคคโล อันว่าปุคคละผู้ใดมีใจ๋ใส่ศรัทธา ได้แต้มได้เขียนก็ดี หื้อผู้อื่นแต้มและเขียนได้ปู๋จาเอามาเป๋นตานก็ดี ดังอั้นแม้นว่าได้ไปเกิดในจั๊นฟ้าไปบน ก็จักยิ่งกว่าเตวบุตรเตวดาตังหลายแต๊แลนา เตียนย่อมประกอบไปด้วยสรีสัมปัตติ ยิ่งกว่าเตวบุตรเตวดา พญาอินตา พญาพรหมก็มีแล โย นะโร อันว่าคนตังหลายฝูงใดแล ถือเอาธรรมโลกวุตถีเจ้าดวงประเสริฐนี้ เป๋นตี้เปิ้ง ด้วยบทว่า พุทโธ เสฏโฐ ติ โลกัสสมิง ดังนี้ไปจุค่ำเจ๊า เอาเป๋นกรรมฐาน คนผู้นั้นก็จักบ่ได้เป๋นข้าต้านสักภวชาติ จักได้เป๋นเจ้าแก่ต้านจุภวชาติ หิ ด้วยมีแต๊แล ก็จักประกอบไปด้วย สัพพัณณรังสีตังหกประก๋านแล จักหื้อต้านจมจื้นยินดีแก่เฮานั้นจา สถานว่าสัพพัญญูพระพุทธเจ้า อาหา ก็กล่าวยังคาถาอันนี้ว่า ยะทิทัง สุขัง โลเก ปัจจักขโม ภวิสสติ สักกะเตนะ กุสะเลนะ อะมะยัง สะวัมหาเส ดังนี้ ภิกขะเว ดูรา ภิกขุตังหลาย ยะติตัง มากว่ายัง อิตัง ปุคคโล อันว่าปุคคละผู้ใด มักว่าใค่เถิงสุขในโลกนี้ และโลกหน้า จึงจะขอโดยบทว่า ปัจจขัง ก็ปลงลงยังต๋นและใจ๋แห่งข้า เปื้อหื้อเข้าสู่นิพพาน อันจักป๊นจากภัยยะในวัฏสงสารนั้นแล ปันเด โต อันว่านักปราชญ์เจ้าตังหลาย มีพระพุทธเจ้าเป๋นเก๊าเป๋นประธาน เมื่อสักกามิติ อันนี้หื้อปู๋จาและสังวาส สวาธิยายเมตตตาภาวนา หื้อปู๋ อันว่าคนผู้ใดมีใจ๋ใสสัตย์ ดังเตวบุตรเตวดา พญาอินตา พญาพรหมตังหลายฝูงนั้นแล ตุมเห ภวันตา อันว่าต้านตังหลาย กันว่าหอบยับเข้าของเงินคำสัมปัตติบ่คืน มักว่าป้อยฉิบหายเป๋นอันตราย นานาต่างๆ จุ่งจักว่าจวนกั๋นตั้งโสตปสาทฟังธรรมโลกวุตถีอันประเสริฐนี้ ด้วยใจ๋อันอ่อนน้อมนบคบยำ ก็จักได้ป๊นเสียจากภัยยะกังวลอันตรายจากโรคาพยาธิตังมวล แม้นว่าจักริรอมเข้าของเงินคำ สัมปัตติก็จักมั่งมูลต้นเต้าได้อยู่ดีมีสุข ก้ำจูวราพุทธศาสนาไปใจ๋ใจ๋ นับตั้งแต่ปัจจุบันชาตินี้ ตราบต่อเต้ามหาเนรปานจะแล อันว่าธรรมโลกวุตถีดวงประเสริฐนี้ อันนักปราชญ์เจ้าตังหลายหากเอามา ก้อนใก้มาแต่ในอภิธรรมาปิฎกวุตถีมานั้น ก็เปื้อโผดยังสัตว์โลกตังหลาย อันมักบังเกิดโดยภัยยะอันตรายตังหลายในโลกนี้แล โลกาวุฏฐิ สุตตัง นิฏฐิตัง กิริยาสังวัณณนา จ๋าด้วยโลกาวุฏฐิสูตร อันพระพุทธเจ้าได้เตสนาแก่พญาปเสนทิโกศลราชา ก็บังคมสมเร็จเสด็จ สาธุ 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 ต้านสาธุชนพุทธบริษัทตังหลาย วันนี้ได้สดับฮับฟังปู๋จายังพระธรรมเตสนาโลกาวุฏฐิสูตร อันเป๋นกัมภีร์ธรรมล้านนา ได้นำมาฝากมาปั๋นกับป้อแม่ศรัทธาต้านตังหลาย ในกัมภีร์ธรรมโลกาวุฏฐิสูตร ตี้มีในพระไตรปิฎกะ ในเล่มตี้ 19 สุตตันตปิฎกะตี้ 11 สังยุตตนิกาย มหาวรวรรค เป๋นเนื้อกำตี้ได้กล่าวไว้ ตี้อาตมาภาพได้เตสนา ได้มาโดยอันย่ออันแควบ ซึ่งได้กล่าวเถิงกัมภีร์โลกาวุฏฐิ ได้กล่าวเรื่องของพระรัตนตรัย ว่าพุทโธ อันว่าพระพุทธเจ้า พระพุทธองค์ทรงเป๋นผู้ประเสริฐกว่าโลกตังสามโลก พระพุทธองค์ทรงทำประโยชน์หื้อแก่สัตว์โลกตังหลาย พระพุทธองค์ทรงนำปาสัตว์โลกตังหลายตังมวล ได้หลุดป๊นจากเครื่องพันธนาก๋าร คือ ปาสาวกะผู้มีความเลื่อมใส หื้อได้เถิงพระนิพพาน แม้ว่าปุคคละผู้ใดได้เข้าเถิงเอาพระพุทธเจ้าเป๋นสรณะ ก็จะป๊นจากตุ๊กข์ตังหลายตังปวง อันมีในจาตินี้และจาติหน้า ธัมโม อันว่าพระธรรม 84,000 พระธรรมขันธ์ อันเป๋นพระธรรมตี้พระพุทธเจ้าได้เตสนาสั่งสอน เป๋นดวงแก้วอันประเสริฐ เปรียบเสมือนเฮือสะเปาคำ อันนำสัตว์โลกตังหลายได้ข้ามป๊นฝั่งมหาสมุทรสาคร คือพระนิพพาน บุคคลผู้ใดมีความเลื่อมใสศรัทธาเอาพระธรรมเป๋นสรณะตี้เปิ้ง ก็จะป๊นจากอันตรายตังหลายตังปวง ตราบเข้าเถิงพระนิพพาน สังโฆ อันว่าพระสงฆ์ อันมีศีลบริสุทธิ์ อันเป๋นสงฆ์สาวกของพระพุทธเจ้า เป๋นสาวกะแห่งพระสัมมาสัมพุทธเจ้า อันมีอินทรีย์ระงับซึ่งกิเลสตังปวง ผู้ใดปรารถนาเป๋นบุญญากุศล และมีอายุมั่นยืนยาว ประกอบไปด้วยเข้าของสินทรัพย์ มีบริวารยิ่งกว่าเจ้าพญามหากษัตริย์ในจุมปูทวีป ตราบได้เถิงพระนิพพาน ก็จุ่งเอาพระสงฆ์เป๋นสรณะตี้เปิ้ง ด้วยก๋านอันบ่ได้ลังเลสงสัย ปุคคละผู้ใดเอาพระรัตนตรัย เถิงเอาพระพุทธเจ้า พระธรรม พระสงฆ์เป๋นสรณะตี้เปิ้ง ปุคคละผู้นั้นก็จะป๊นจากตุ๊กข์โศกโรคภัยอันตรายตังหลายตังปวง ตราบได้เถิงซึ่งพระนิพพาน แม้ว่าเกิดในภวชาติอันใด ขอหื้อได้เถิงพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้เปิ้ง หื้อมีใจ๋นึกเถิงคุณพระรัตนตรัย แม้ว่าสัตว์โลกตังหลายยังวนเวียนอยู่ในวัฏสงสาร วนเวียนในวัฏทุกภพทุกชาติ ขออย่าหื้อได้ประมาทในธรรมตังหลายตังปวง ขอหื้อได้ป๊นจากพยาธิตังปวง และได้เกิดมาพบพระธรรมกำสอนของพระพุทธเจ้าตี้พระองค์ได้ทรงเตสนาไว้ ปุคคละผู้ใดตี้ได้ฟังพระธรรมเตสนากำสอนของพระตถาคต อันได้จื้อว่าโลกวุฒิดวงประเสริฐนี้ ก็ย่อมประกอบไปด้วยแก้วแหวนเงินคำ ประกอบไปด้วยอริยธนะตังเจ็ดประก๋าน คือ สัทธาธนัง สิริธนัง โอตตัปปะธนัง สุตะธนัง ดังนี้เป๋นต้น บุคคละผู้ใดได้ฟังพระธรรมเตสนาจื้อว่าโลกวุฒิ อันนี้ก็จะมีอายุมั่นยืนยาว แม้เกิดมาในภวชาติหน้าก็อยู่สุขสวัสดี บุคคละผู้ใด คฤหัสถ์ นักบวชก็ดี มีความศรัทธาได้เขียนเอาพระธรรมเตสนานี้ ด้วยความเจื้อความเลื่อมใสอย่างแท้จริง บุคคละตังหลายฝูงนั้น เมื่อได้ไปเกิดบนสวรรค์เตวโลก ก็จะยิ่งกว่าเตวดาตังหลายตังปวง จะประกอบไปด้วยสวรรค์สมบัติยิ่งกว่าเตวบุตรเตวดาตังหลาย เมื่อหมดบุญจากสวรรค์แล้ว ย่อมลงมาเกิดในเมืองมนุษย์ ก็จะอยู่ดีมีสุขยิ่งกว่าต๊าวพญาเสนาอามาตย์ตังหลายตังปวงในจุมปูทวีป แม้ว่าบุคคละผู้ใดเอาพระธรรมเตสนานี้เป๋นกรรมฐาน ทุกวันค่ำเจ๊า เกิดมาจาติใดก็จะบ่ได้เป๋นข้าทาส และจะได้เป๋นนายเหนือผู้อื่นทุกชาติ เมื่อนั้นพระพุทธเจ้าก็แสดงพระธรรมเตสนาว่า บุคคละผู้ใดปรารถนาเถิงสุขสามประก๋าน ในโลกนี้และโลกหน้า จงขอด้วยกำว่า ปัจจขัง ปลงตนปลงใจ๋หื้อป๊นจากวัฏสงสารตังปวง และก็หื้อเถิงนิพพาน คือว่าภัยในอบายตังสี่ก็ดี ภัยในนรกก็ดี คือว่าภัยแต่โจ๋รและภัยตังหลายตังปวงในโลกนี้ ย่อมเป๋นภัยจากโจ๋รตังสิ้น บุคคละผู้ใดปรารถนาจะป๊น เพื่อหื้อป๊นจากภัยเกิดแต่โจ๋รนั้น ก็หื้อมีใจ๋เจื้อเลื่อมใสในคุณพระรัตนตรัย และจะรอดป๊นจากภัยยะตังปวง ด้วยอานุภาพแห่งพระรัตนตรัย นี่ก็เป๋นเนื้อธรรมตี้ได้กล่าวไว้เถิงโลกวุฒิสูตร ตี้ได้มีความเคารพเลื่อมใสในพระธรรมเตสนาแห่งองค์พระสัมมาสัมพุทธเจ้า ตี้อาตมาภาพได้นำมาแสดง ตี้สำคัญญาติโยมในเนื้อธรรมว่า อริยทรัพย์ตังเจ็ดประก๋าน โลกวุฒิดวงประเสริฐนี้ อันว่าคนตังหลายฝูงใดได้ฟังยังธรรมกำสอนแห่งพระพุทธเจ้านี้ สมฤทธีด้วยเข้าของเงินคำ แก้วแหวนแสนสิ่ง จ๊างม้ามิ่งข้าคนมูลถี และก็จะประกอบไปด้วยอริยธนะตังเจ็ดประก๋าน ก็คือว่า ทรัพย์ตี้มีคุณความดี ตี้มีในสันดานอย่างประเสริฐ เรียกว่าอริยทรัพย์ตังเจ็ดอย่าง อริยทรัพย์หมายถึงทรัพย์อันประเสริฐ หรือว่าทรัพย์ของพระอริยะ เป๋นคุณธรรมตี้ทำนุบำรุงจิตใจ๋ บ่หื้อได้เคว้งคว้างเปล่าเปลี่ยว ดีกว่าทรัพย์สินเงินคำตี้เป๋นทรัพย์ภายนอก มีอยู่เจ็ดประก๋าน นั้นก็คือ นึ่ง ศรัทธา เจื้อสิ่งตี้ควรเจื้อ สอง ศีล รักษากายวาจาใจ๋หื้อเรียบร้อย สาม หิริ ความละอายต่อบาปทุจริต โอตตัปปะ สะดุ้งกั๋วต่อบาป ห้า ปาหุสัจจะ ความเป๋นคนเกยได้ยินได้ฟังนัก ได้ฟังมามาก คือทรงธรรมและรู้ศิลปวิทยามากมาย อันตี้หก จาคะ สละหื้อ สละปั๋นสิ่งของ แบ่งปั๋นของตนแก่คนตี้ควรหื้อควรปั๋น อันตี้เจ็ด ปั๋ญญา รอบรู้สิ่งตี้เป๋นประโยชน์และบ่เป๋นประโยชน์ ในอริยธนะตังเจ็ดประก๋านนี้ ศรัทธาหมายถึงความเจื้อในสิ่งตี้ควรเจื้อ เป๋นความเจื้อตี้ประกอบด้วยปั๋ญญา ด้วยเหตุด้วยผล บ่ใจ้น้อมใจ๋เจื้อไปต๋ามเปิ้นต๋ามเขา โดยตี้บ่ได้ใคร่ครวญครุ่นกึ๊ด ศรัทธานี้มีอยู่สี่ชนิดก็คือ นึ่ง เจื้อกรรม เจื้อสิ่งตี้บุคคลทำจะดีหรือชั่วนั้นจะมีผล อันตี้สอง เจื้อผลของกรรม คือเจื้อว่าบุคคลได้รับสุขหรือตุ๊กข์ก็เพราะกรรมดีหรือกรรมชั่วตี้ตนได้ทำไว้ อันตี้สาม ความเจื้อตี้สัตว์มีกรรมเป๋นของตน สี่ เจื้อปั๋ญญาของพระพุทธเจ้า พระองค์เป๋นผู้รู้ เป๋นผู้ตรัสรู้ เป๋นศาสดาเอกของโลก อันนี้คือศรัทธาอยู่สี่ชนิด อันตี้สอง ญาติโยม ธนะอันตี้สอง ธนทรัพย์ ศีลนั้นหมายถึงก๋านฮักษากายวาจ๋าหื้อเรียบร้อย ในตางปฏิบัติก็คือก๋านงดเว้นจากก๋านประพฤติผิดด้วยกายวาจ๋า เมื่อมีศีลจึงมีความสง่าผ่าเผยในก๋านเข้าสังคม เพราะบ่กั๋วต่อกำนินทาจ๋าโจทย์จากใผคนใด อันตี้สาม หิริ ก็คือความละอายในก๋านทำบาปทำทุจริตตังหลายตังปวง อันตี้สี่ โอตตัปปะ ก็หมายถึงความสะดุ้งกั๋วต่อบาป ตี้อันเป๋นบาปเป๋นกรรม เฮาก็มีความกั๋วบ่ทำสิ่งนั้น อันตี้ห้า ปาหุสัจจะ ก็หมายถึงความเป๋นคนได้ยินได้ฟังมาก คือทรงจ๋ำและรู้ศิลปวิทยามาก เป๋นผู้มีก๋านศึกษามาก มีความรู้ประสบก๋ารณ์ มีความรู้ประสบก๋ารณ์นัก หรือเรียกง่ายๆ ก็คือความเป๋นผู้คงแก่เรียน เกิดจากก๋านขยันหาความรู้ จากก๋านฟัง ก๋านกึ๊ด ก๋านสอบ ก๋านถาม และก็ก๋านบันทึก ตังสี่ตาง ผู้มีความรู้ย่อมเป๋นผู้แกล้วกล้า เป๋นผู้แกล้วกล้าอาจหาญเฉลียวฉลาดในก๋านตอบก๋านถามจากคนอื่น บ่ได้ประหม่าตกใจ๋ในก๋านตี้ถูกถาม กล้าตี้จะแสดงออก กล้าตี้จะแสดงออกตางความกึ๊ดเห็นตี้อันเป๋นตี้ถูกต้อง อันตี้หก จาคะ หรือว่าจาคะ หมายถึงก๋านสละหื้อปั๋นสิ่งของตนแก่คนตี้ควรหื้อควรปั๋น ก๋านสละสิ่งของและความสุขส่วนตั๋วเพื่อประโยชน์สุขผู้อื่น เป๋นก๋านก๋ำจัดความตระหนี่ถี่เหนียวขี้จิ๊ขี้ถี่ ความตระหนี่ในใจ๋ตี้มีใจ๋แคบใจ๋กีด หื้อมันออกไปจากสันดาน ผู้พิจารณาแล้วหื้อถือว่าเป๋นผู้มีปัญญา เป๋นผู้ปั๋นผู้หื้อด้วยจาคะ อันตี้เจ็ด ปัญญา ก็หมายถึงรอบรู้สิ่งตี้เป๋นประโยชน์ และบ่เป๋นประโยชน์ ความรู้สิ่งตี้ควรรู้ ฮู้ทั่วถึงเหตุและผล ถึงสิ่งตี้ควรทำและบ่ควรทำ ควรทำบ่ควรทำ ผู้มีปัญญาจึงเป๋นผู้มีความกล้าหาญองอาจ บ่มีความสะดุ้งหวาดกลัวด้วยเหตุใดๆ เพราะมีปัญญาสามารถแก้ปัญหาต่างๆ ได้ เมื่อถูกไต่ถามก็กล้าตี้จะตอบโดยทันที หรือว่าแม้ตกอยู่ในภาวะอันตราย ก็กล้ากึ๊ด ตี้จะหาอุบายหื้อได้เอาตั๋วรอดป๊นได้ ธรรมอริยธนะเจ็ดประก๋านนี้เป๋นอริยทรัพย์ ทรัพย์ตี้ประเสริฐ เป๋นเครื่องบำรุงจิตใจ๋หื้ออบอุ่น แม้จะต๋ายก็บ่เปลี่ยวใจ๋ เพราะฮู้สึกว่าได้เตรียมทรัพย์สำหรับเดินทางไปในปรโลกไปหน้า หื้อได้พร้อมแล้ว เจื้อว่าคงบ่ได้ไปทุคติ ก็มีแต่สุคติเป๋นฝ่ายเดียว และสามารถซื้อและแลกเปลี่ยนเอาโลกุตตรทรัพย์ได้ อริยทรัพย์ตังเจ็ดประก๋านนี้ก็ดีกว่าทรัพย์ภายนอก แก้วแหวนแสนสิ่งเงินคำเป๋นต้น เพราะแก้วแหวนเงินคำตังหลายนั้น ถ้ามีมาก็ยุ่งยากในก๋านฮักษาป้องกั๋นโจรภัยตังหลายเป๋นต้น แม้มีน้อยก็ต้องคอยระวัง เปื้อภัยจะมาบังเกิดขึ้น และเมื่อใจ๊ไปก็หมดไป ใจ๊ไปก็หมดไป จะต้องหาขึ้นมาเพิ่มเติมหื้อ หาใหม่มาเพิ่มมาเติม ถ้าหากหาบ่ตันก็เดือดร้อน บางคนต้องเสี่ยงอันตราย เอาจีวิตเข้าแลกเปลี่ยนกับแก้วแหวนเงินคำตังหลายเหล่านี้เป๋นต้น แต่ว่าอริยทรัพย์นี้ยิ่งมีนักก็ยิ่งอิ่มอกอิ่มใจ๋ สบายอกสบายใจ๋นัก บ่ต้องไปลำบากในก๋านคุ้มครองป้องกั๋นโจรภัยตังหลาย เพราะเป๋นของเฉพาะตั๋ว ใผจะมาลู่มาชิงเอาไปก็บ่ได้ แม้มีน้อยก็สุขใจ๋ เย็นอกเย็นใจ๋ บ่ต้องกั๋วภัยตังหลาย บ่ต้องกั๋วหมดกั๋วเสี้ยง ยิ่งใจ๊ก็ยิ่งเพิ่มพูนหื้อนักขึ้น บ่ต้องเสี่ยงภัยในก๋านแสวงหาในอริยทรัพย์ตังเจ็ดอย่างนี้ เพราะฉะนั้นศรัทธาญาติโยม ผู้ตี้จะประกอบไปโดยอริยะตังเจ็ดประก๋านนี้ ก็ควรแสวงหาหื้อมีในต๋นในตั๋วในขันธสันดานของเฮา ก็หมายความว่าทุกคนควรแสวงหาอริยทรัพย์นี้ไว้หื้อเกิดในต๋น ฝึกต๋นหื้อเป๋นคนมีศรัทธา มีศีล มีหิริโอตตัปปะ พหุสัจจะ จาคะ และปัญญา เปื้อหื้อฝึกได้อยู่ในต๋นในตั๋ว ก็ได้จื้อว่าเป๋นผู้ตี้บ่ยากบ่จ๋น ชีวิตก็ย่อมมีคุณค่า มีสาระ บ่ว่าง บ่เปล่าประโยชน์ไปจากตั๋วเฮา อันนี้เป๋นอริยทรัพย์ ได้นำเอามาฝากมาปั๋นหื้อศรัทธาญาติโยมตังหลาย ก็พักสักกำก่อนเนาะ ฟังธรรมคีตะ เพื่อเป๋นก๋านพักช่วงตี้จะต่อ ท้ายจากรายก๋านเป๋นช่วงต่อไป จากเสียงธรรมพระธรรมจาริก วัดสลีโสดา พระอารามหลวงเนาะ ดอกบัวดอกเดียว ใคร ต้านสาธุชน ป้อออกแม่ออกศรัทธา ได้สดับฮับฟังโลกวุฒิธรรม ตี้นักปราชญ์โบราณอาจ๋ารย์เจ้าในล้านนาประเทศ ล้านนาไทย เปิ้นได้รจนาแต่งแต้มขึ้นมา ได้สอนเถิงก๋านยึดถือเอาพระรัตนตรัย เป๋นสรณะตี้จั้งตี้เปิ้ง ตลอดอายุของต๋น ตราบตี้จะได้นำต๋นข้ามวังวนแห่งวัฏสงสาร คือฝั่งพระนิพพาน ในอนาคตกาล อันจักมาเป๋นหน้า และในโลกวุฒินั้น หื้อขวนขวาย ได้หายังอริยทรัพย์ตังเจ็ดประก๋านตี้อาตมาภาพ ได้นำเสนอกับญาติโยมฝากปั๋นไปนั้น ก็เป๋นสิ่งตี้จาวพุทธเฮาได้ศึกษาในกำสอนของพระพุทธศาสนา เฮาได้ตั้งต๋นตั้งตั๋วเป๋นพุทธมามกะ ได้ไหว้พระ ได้สมาทานศีล ได้หื้อกิ๋นหื้อตาน บริจาคข้าวของสิ่งต่างๆ นานาเป๋นตานก็ดี ด้วยจิตใจ๋ตี้บริสุทธิ์ ด้วยความตี้มีหิริโอตตัปปะ ความละอายเกรงกั๋วต่อบาป ได้ฟังเตสน์ฟังธรรมเพื่อเสริมสติปัญญา ความรู้ความฉลาด เป๋นก๋านตี้ได้สะสมอริยทรัพย์ หรือทรัพย์ภายใน ด้วยก๋านสละทรัพย์ภายนอก แก้วแหวนแสนสิ่ง เงินคำสมบัติต่างๆ ได้บริจาคถวายเป๋นตาน และหื้อได้แก่พระเจ้าพระสงฆ์ในพระพุทธศาสนาก็ดี เป๋นก๋านเอาทรัพย์ภายนอกมาแลกมาเปลี่ยนเป๋นทรัพย์ภายใน ทรัพย์ภายในก็คือคุณธรรม คุณงามความดีตังหลาย ก๋านตี้ได้เข้าหาน้ำธรรมกำสอนของพระพุทธเจ้า เข้าวัดเข้าวาก็ดี ก็จึงเหมือนกับตี้เฮาได้ไปธนาคาร เพื่อไปทำธุรกรรมก๋านเงิน ถ้าจะเดินตางไปต่างประเทศก็จะต้องแลกเปลี่ยนสกุลเงินต่างๆ ไปประเทศอังกฤษก็แลกเป๋นสกุลเงินปอนด์ของอังกฤษ เพราะเงินไทยใจ๊ได้แต่ในประเทศไทย เวลาไปต่างประเทศก็ต้องใจ๊เงินสกุลของประเทศนั้นๆ ฉันใด ภพชาตินี้ก็เป๋นเหมือนประเทศนึ่ง เมื่อเฮาต๋ายไปก็ต้องไปแหมภพแหมชาติ จะต้องไปแหมภพแหมชาตินึ่ง และอีกประก๋านนึ่ง สิ่งตี้เฮาจะเอาติดตั๋วไปก็คือทรัพย์ภายใน ก็เรียกว่าอริยทรัพย์ เป๋นเหมือนเงินสกุลของประเทศตี้เฮาจะไป ส่วนทรัพย์ภายนอก ทรัพย์สัมปติ ข้าวของเงินคำ ก็บ่สามารถเอาติดตั๋วเฮาไปได้สักสิ่งสักอย่าง แม้แต่เงินบาทเดียวก็เอาไปบ่ได้เมื่อเฮาต๋ายไป คนตี้มีปัญญา ก็จึงควรแสวงหาเอาทรัพย์ภายนอกมาแลกเปลี่ยนเป๋นทรัพย์ภายใน เอาทรัพย์ภายนอกตี้มีฝากไว้ในธนาคารบุญ แล้วก็แลกเป๋นเงินสกุลต่างๆ เพื่อจะได้เดินทางไปในภพหน้าชาติหน้า ก็จะมีทรัพย์ติดตั๋วไป เป๋นอริยทรัพย์ หรือทรัพย์ภายใน เป๋นทรัพย์ตี้บ่มีใผมาแย่ง บ่มีขโมยจากตั๋วเฮามาแย่งมาขโมยจากตั๋วเฮาไปได้ บ่เหมือนทรัพย์ภายนอก ขโมยโจรลักก็สามารถลัก สามารถโกงจากเฮาไปได้ หรือถูกเจ้าหน้าตี้บ้านเมืองยึดไปก็ได้ แต่ว่าทรัพย์ภายในหรืออริยทรัพย์เป๋นทรัพย์ตี้บ่มี